백석 모닥불 봤는데요. 제목이 똑같은 다른 시가 있어요. 안도현님의 모닥불입니다. 자, 반, 번 이름 꼭 쓰시고요. 백석님의 모닥불과 안도현님의 모닥불의 공통점과 차이점 비교해서 읽어보면 흥미롭겠죠? 여러분, 우리 백석 시인의 모닥불은 크게 내용상 두 부분으로 나뉜다고 했잖아요. 1, 2연 한 부분, 3연 한 부분. 그래서 우리가 이렇게 1, 2연, 3연 이렇게 나눴었죠. 1, 2연 한 묶음, 3연 한 묶음. 자, 이 안도현님의 모닥불은요. 자, 보세요. 모닥불은 피어오른다. 요게 한 번 나오는 게 아니에요. 여기에도 나와요. 여기에도 나와요. 자, 이게 끝일까요? 아니에요. 여기에도 있어요. 자, 모닥불은 피어오른다. 이 구절, 이 19, 이 문장이 시에서 4번 나와요. 그래서 우리가 이 문장 나올 때마다 끊어주면 돼요. 모닥불은 피어오른다. 어디에서 요렇게 한 부분 끊어주고, 모닥불은 피어오른다. 여기 끊어주고, 모닥불은 피어오른다. 는 요렇게 여기까지 끊어주고, 모닥불은 피어오른다. 한 그루 향나무 같다. 요게 이제 두 줄 딱 한 부분이네. 그래서 자, 백석 시인의 모닥불이 하나, 둘 요렇게 됐는데 안도현님의 모닥불은 요거 한 부분. 그러니까 지금 안도현님의 모닥불이 연 구분이 안 돼 있잖아요. 그냥 쭉 쓰여 있잖아요. 그래서 요거를 뭐 첫 번째 부분, 그리고 여기서부터 두 번째 부분, 여기서부터 세 번째 부분, 요게 마지막 부분, 요렇게 나눠도 좋을 것 같아요. 그러니까 우리가 일종의 연 구분을 한 셈인데 내용상 그렇게 나눌 수 있다. 우리 백석 시인 그 모닥불 보면 도 반복됐는데, 자, 안도현님의 모닥불은 에서. 자, 내용상 첫 번째 부분에는 에서가 반복되고요. 자, 내용상 두 번째 부분에서는 무슨 노래가 떠오르네요. 이런 노래 있었잖아요. 애가 반복되고 있고요. 자, 세 번째 부분에서는 는 요렇게 반복되고 있어요. 내용상 첫 번째, 두 번째, 세 번째 부분에서 반복되는 말이 다르지만 반복이란 점은 똑같아요. 똑같은 말 반복. 마지막 부분만 뭐 반복되는 거 없죠? 네 번째 부분. 그래서요, 이 에서는 뭐예요? 이거 장소 아닙니까? 장소, 곳, 장소, place. 이건 뭐예요? 때잖아, 때. time. 그죠? 이 는 이건 이제 모닥불을 꾸며주는 거예요. 끝까지 울음을 참아내는 모닥불은 피어오른다. 그래서 제가 여기서 끊긴 했지만 그날까지 끝까지 울음을 참아내는 모닥불은 피어오른다. 요렇게 볼 수도 있습니다. 그래서 시인이 연구분을 하지 않았는지도 몰라요. 그냥 쭉 이어서 쓴 것 같아요. 왜냐면 여기서 걸려요. 저는 여기서 끊었지만 사실 여러분, 이 시를 이렇게 봐도 상관없어요. 사람들이 착하게 살아있는 곳에서, 모이는 곳에서 모닥불은 피어오른다. 이렇게 내용상 첫 번째, 두 번째 부분 여기 끝과 시작이 이어진다니까요. 쓸데없는 책들이 다 쌓인 다음에 모닥불은 피어오른다. 이렇게 두 번째 끝나는 부분과 세 번째 시작되는 부분이 이어진다니까요. 내용상 세 번째 끝나는 부분과 네 번째 시작하는 부분이 이렇게 내용상 이어진다니까요. 자, 그래서 지금 보세요. 어디에서 곳, 장소 말했는데 어두운 공사장, 잡것들, 철야, 농성, 처차, 가난한, 비탈진, 착하게. 이 내용상 첫 번째 부분 보니까 막 잘 살고 이런 느낌보다는 이렇게 좀 이렇게 중심이 아니라 메인이 아니라 변두리, 이렇게 주변 이런 느낌이 좀 이렇게 다가오시나 모르겠어요. 그래서 소외된 삶을 사는 착한 사람들을 따뜻하게 위로하는 마음이 아닌가. 여러분, 제가
이거 정말 이거 신문 읽으면서 본 문장인데요. 아직까지 잊혀지지가 않아요. 이 세상은 부자, 잘생긴 사람, 뭐 키 큰 사람, 뭐 운동 잘하는 사람, 이렇게 잘난 사람들이 이 세상을 지배하잖아요. 근데요, 문학만큼은 안 그런 사람들이 주인공이라는 거예요. 여러분, 문학의 주인공이 막 뭐 재벌이고 뭐 그런 작품도 있긴 있어요. 뭐 재벌 로맨스. 근데 우리 교과서에 실린 대부분의 문학 작품 보면요, 가난하고 뭐 못생기고 조금 이렇게 힘들고 어렵고 이런 세상의 시선으로 봤을 때는 주인공이라 할 수 없는 사람들이 주인공인 세계가 바로 문학이에요. 그래서 문학의 논리와 세상의 논리는 다른 것 같아요. 세상에서 주목받지 못하는 사람들을 바라보는 시선. 자, 이거를 이제 진보에 가깝다고 하는데요. 왜냐하면 보수는 이미 갖고 있는 거를 지키는 걸 우선으로 하고요. 이제 진보는 뭔가 변화하고자 하는 의지가 강할 때 이제 진보라 하거든요. 그래서 잘 사는 사람들보다는 이제 못 사는 사람들에게 주목해서 그 사람들을 좀 잘 살게 해주자, 세상을 좀 변화시키자, 이게 이제 진보인 거죠. 그래서 그런 사람들, 그리고 뭐 무장 독립군, 압록강, 배부른 그들, 잠들이는 그들, 이건 뭔가 조금 부정적인 어감이 느껴지는데요. 자, 힘들게 살아가는 사람들을 위로하고 그들에게 희망을 주고자 하는 의지가 모닥불에 담긴 건 아닐까. 따뜻하게 피어오르는 모닥불, 삶을 희망으로 전진시킨다잖아요, 모닥불이. 그래서 이 시는 모닥불을 중심 제재로 삼고 있고요. 백석의 모닥불에서 조사, 도를 반복하고 repeat, 모닥불에 타는 소재들을 열거했던 것처럼 이 작품에서도 에서, 는과 모닥불은 피어오른다 라는 문장을 반복하고, 아까 다 확인했죠. 모닥불이 피어오르는 곳과 피어오르는 때를 열거하고 있는 거, 이게 이제 공통점이죠. 공통점. 자, 3번도 공통점인데요. 자, 백석의 모닥불에서 새끼오리, 헌신짝, 이거 새끼줄이라 했죠. 꽥꽥 오리 아니고 보잘것없는 것들과 나그네, 붓장사, 땜쟁이, 소외된 애들, 부자는 아니잖아요. 동등한 관심과 시선을 준 것처럼 이 작품도 공사장, 쓰레기장, 여공, 양말의 구멍난 이와 같이 소외된 존재들, 그러니까 이 세상의 주인공이라고 할 수 없겠는 사람들에게 따뜻한 연민의 눈길을 보내고 있다. 이게 바로 문학의 묘미이자 가치가 아닐까요? 끝.